নমস্কার গিরিগিথানি। আইবিএ পৌ হাবিরে শুভেচ্ছা জানাউরি। আজি আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজ মহাসভার কারণে কতিহান ক্ষতিগ্রস্ত অসে, এহানর যে আমি খানি য়ারি পরিয়া সমাজর মুঙে তুলানি মুনিয়া আইলাং, সমাজরে বাগানি মুনিয়া আইলাং, যেহান আমি হারপাসি গিরিগিথানি। গিরিগিথানি, হাত্তাকাহানাত বিষ্ণুপ্রিয়া মণিপুরীতারে এসটি বুলিয়া মাতানি অসিল বা সুবিধা আহান দেনার কা বুলিয়া সরকারর গরাত্ত মাতানি অসিল উবাকা এ মহাসভায় উহান না গেসেহিলা। আমি টেঙারাতা নাগই, আমারতা এসটি না লাগের। আর থাংনাত গিরিগিথানি, আমি খানি শর্টেই মাতি। 2001-এ ভাষাহান পানার আগে medium of instruction এহান আমার জাতর দাবি আহান আসিল, যে দাবি আহান মহাসভায় না করেসি। কিয়া না করেসি? ঔ সময় সরকারর গরে রূপা পয়সার টান আসে। সরকারে শিক্ষকর পয়সা দেনা নারতই, খরচতা তুলে নারতই বুলিয়া সরকারর ফেভারে গিয়া উহান গসানি নাসেতা। তে খালকরি গিরিগিথানি, মুলুক এহানাত যত স্কুল এতা আসে হাব্বিয়া সরকারে গসে পারের, অসম সরকারে বহন করে পারের। কিন্তু আমার বিষ্ণুপ্রিয়া মণিপুরী মাস্টারর তাংখা, মাসিক বেতন, খরচা উহান বহন করে নারতই, এহান মহাসভা খালকরা। মহাসভায় উহানরে এমন আকসাদে গিরিগিথানি সমাজর মুঙে থইলা যে আমি medium of instruction Wuhan যদি লইয়ার বিষ্ণুপ্রিয়া মণিপুরী সমাজে, উতাইলে আমার ভাষাহান আমি না পানির সম্ভাবনা নিয়াম আসে। কিয়া সরকারর তা উবাকা ফান্ড নেই, সরকারর তহবিলে পয়সা নেই, সরকারে নাও দিতই। তানুর এহান যুক্তিহান সমাজর মুঙে থসিহান উবাকা। তে তার পিছেদে সমাজে ভাষাহান পেলা, ভাষাহান পানির উবাকাও গিরিগিথানি 50গো স্কুলে ভাষাহান চালুর কা দাবি করলা। অথচ সমাজর দাবিহান অসে কিহান, 149গো মাস্টার দেনা, অর্থাৎ 149গো স্কুলে দেনা। উবাকা মাতেসিহান কিহান, অসম সরকারে আমার শিক্ষক এতা হাবির বেতন দেনা নারতই। নারতই হানতে, যেতা স্কুলে অলরেডি মাস্টার আসি, আমার মানু যেতা মাস্টার আসি, এতাই আমার ভাষা বাগা দেনা, নুয়া করে মাস্টার অ্যাপয়েন্ট না করানি। এহান মহাসভা যুক্তিহান। চেই গিরিগিথানি, যদি medium of instruction যদি আমার মানু যদি পেইলাইস ঔ দিনে, আজি কতি নিয়াম শিক্ষক এহান অইলাইস আমার সমাজে, কতি নিয়াম মানু চাকরি পেইলাইস। বারো এই যে 149গো টিচার যেতা অসি, এতা যদি নাইলাইস তা আমার সমাজে কতিহান ক্ষতি অইলিস তা। তারপরে সমাজেত্ত ছাত্র সংস্থায় দরবার লাগিয়া যে 52 স্কুল বুলেসি উহান আমি 149 মাস্টারে গিয়া বেলাসিগা। বেলি আজি 149গো টিচার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আসিতা, বিষ্ণুপ্রিয়া মণিপুরী ভাষার শিক্ষক। হানতে কুরুম গিরিগিথানি খালকরি, ভাষাহান পেইলাং, মাস্টার পেইলাং, মাস্টারে চাকরি পেইলা, আমার মানু চাকরি পেইলা। কিন্তু এ ভাষাহানরে প্রাথমিক লেভেলেত্ত গজর থাকে পেয়া, এমই স্কুলে, হাই স্কুলে পেয়া যদি আমি নিলাং অইসগা, তে আজি মেলাগো মানু আমার সমাজেত্ত মাস্টারি চাকরি পেইলাইস। কিন্তু মহাসভায় উহান নাও করলা। বরঞ্চ যেবাকা কনাক পাঠ নুকুলিল উবাকা কত ধরনের লাগালাগি, বানানর কৌলি, আমার কবিতা দেনা, আমার লেখা দেনা, এতা নানা ধরনের কৌলি অইয়া, উবাও কত ডাঙর মহাযুদ্ধ আহান অইয়া গেসেগা। এখন ভাষাহান পেইলাং, শিক্ষক পানার পিছে আমার দায়িত্বহান অরতা কিতা? সেটা তানু নিজরে গার্জিয়ান সংগঠন মাততারা, গার্জিয়ানর দায়িত্বহান অরতা কিতা? এ ভাষাহান হায়ার লেভেলে নিয়া ফৌকরানি। আজি 2000 ইংরেজিত্ত যদি, আজি পেয়া যদি আমার মানু যদি এ ভাষাহান যদি কন্টিনিউ যদি গজেদে কাকরে নিলাইসগা, হাই স্কুলে পেয়া আমি ফৌইলাং অইসগা, তে হাই স্কুল পেয়া আমার কতি নিয়াম মাস্টার এহান আমার সমাজেত্ত চাকরি পেইলা। মহাসভায় কাম এহান না করেসি। তাহলে মহাসভায় নাহেই চেইতারা বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান স্কুলে চলক। আমার মানুয়ে মাস্টারি চাকরি পাকা নাহি মনেইতারা। তার পিছেদে গিরিগিথানি যে অনেক মানু অটোনোমাস কাউন্সিল দাবি করলা, অটোনোমাস কাউন্সিলর বিরোধিতা করলা। সিওবিসির কা বুলিয়া সমাজে দাবি করতারা, মহাসভায় তা সার্ভের বিরুদ্ধে গেলা, সার্ভে দিয়া আমারে সিওবিসি দেনা নাইতে আমি তীব্র আন্দোলন করতাম বুলে সরকাররে দৌড় দৌড় আজি সেন্ট্রাল ওবিসি আজি বটিয়া থসি গিরিগিথানি মহাসভায়। সরকারে যদি আমি সার্ভের মাধ্যমে যদি আমারে যদি সেন্ট্রাল ওবিসি আন দিলে, মহাসভার ক্ষতিহান কিহান? সরকারে অলরেডি 3 কোটি টাকা ফান্ড স্যাংশন করিয়া সার্ভে করিল। এতা বন্ধ করানির কাম। মহাসভার কামহান সমাজর বিপক্ষে কাম করানি। আমি মাতুরিয়া না গিরিগিথানি, তানুর কার্যকলাপে, অ্যাক্টিভিটিসে মাতেরহান গিরিগিথানি। একরম গিরিগিথানি খালকরি, সেন্ট্রাল ওবিসির সময় মহাসভায় কিহান করলা ওবিসি কমিশনর মুঙে কিহান করেছি, আমারাং লেইরাপা নেই, ভিখারি নেই, ঠেলাআলা নেই, এতা নেই। এহান ওবিসি কমিশনর মুঙে থসি। তোরাং যদি লেইরাপাই নেই, ঠেলাআলাই নেই, ভিখারি নেই তে, তো ওবিসিতে কিতার কা লাগে? তুমি তো উন্নত জাত আহান নাই। তো ওবিসি কমিশন বাকা আমারে সেন্ট্রাল ওবিসি আন দেনাহান নাকচ করেছে। তারপরে 2014ত্ত আরাক নুয়া যুব সংগঠন আহান লুকুলিয়া এ সংগ্রাম এহান চলিয়া গেছিগা। চলিয়া যানার পরে উহানাত কত ধরনের বাধা বিঘ্ন, নানান ধরনের ঝামেলা। এর হাদিত আজি ও সেন্ট্রাল ওবিসি হান অসম সরকারে সেন্ট্রালরাং রিকমেন্ডেশন করলো। এবাকা দিল্লি হাইকোর্টে লাকি সেনা রাজকুমার গিরকর মাধ্যমে কেস আহান আছে। ও কেস উহানর মারফতে এহান অসে বুলি আমি হাবিউ লেপয়া মাতে পারিয়ার। এখন গিরিগিথানি যে সময় অটোনোমাস কাউন্সিলর দাবি করলা, ও অটোনোমাস কাউন্সিলর বিরোধিতাও করলা। তা নাহলে আমাদের বিএমডিসিলো চলতাম, বিএমডিসিলো কিতা করতারা না? বিএমডিসিলো তো গিরিগিথানি গাঙ্গর মালঠেপে বাগে হিতা নাই। কতিহান বিএমডিসিলো লাভ হতা? আজি বিএমডিসিলো কিতা কাম আছে? 4 বছরে ফাইলগা বিএমডিসিলো কিতা সমাজর কাম আছে? কিতাও নাছে। মোতা বিএমডিসি যেতা আছে তা মহাসভার মানু। মহাসভায় নাং দেই তা এগো গো বিএমডিসির মানু অকা বুলে। কিতা কাম আছে? কাম না আছে। তার মানে মহাসভায় না হেইছে তা সমাজর কাম না। মহাসভা হারৌ অয়া আছে। দিন আহান মাতে ইতা বিএমডিসিলো কিয়া কাম নারতা। দিন আহান আওয়াজ না তুলেছি। মহাসভায় না হেইছে আর সমাজে আর উন্নতি হোক। সমাজে আর পুরা দারিদ্র হোক, এহানেই মহাসভায় চাইতা। দারিদ্র হইলে হে গিরিগিথানি তানু রাজা ইয়া মুঙেদে ফুলর মালালো মালঠেপে মালঠেপে গিয়া মিটিং করতে আই গিয়া ডাক ডুললো, ডাক ডুলর ফাংনালো গিয়া করে আনতা নানে। মানু দরিদ্র হইতা এহানতে স্বাভাবিক। তাহলে আদৌ আনি অফিসার অবস্থি, তাহলে হায়ার লেভেলে পাকরতে এহানতে নিশ্চয়ই তানুর নেক্সট জেনারেশনও হায়ার লেভেলে চাকরি পেইতাই। বাকি লেইরাপা তুমি তানুর গুণগান করে চলানি এহানেই হইতই। এখন আরগো আনছে, আরাক গিরকে, গোপীদাস গিরকে 300গো মাস্টারর চাকরি দাবি আহান করে। উহানাত গিয়া বিরোধিতা করতারা। কিতা বুলতারা? টেট ছাড়া মাস্টারি নেই। আমারে মাস্টারি দিলে টেট দিয়া দে, বারো না হেইদি বুলতারা। যেতা আমার স্কুলে যেতা এক্সিস্টিং যেতা মাস্টার আছি, উতাই বাগা দকা। এবাকাও মাততারা হান। তে অসম সরকারে যদি আমার বিনা টেটে যদি আমার মানু যদি মাস্টারি দে, মহাসভার ক্ষতিহান কিহান? তানুর অভিযোগহান উতারাংত পয়সা তুলানি অসে। যেহেতু আকতাই দেসি মাহিতে, ও দেসি তার পয়সা তো মাঙইল নাই। 300 মাস্টার চাকরি না পেলা হানতে, হুতাইতে পিতাই বুলে দেসি গেতানে পয়সা উতা। তুমি তো উহানও বন্ধ করিলাই হানতে কিহান অইল? উতার পয়সা আনিও মাঙইল। মাস্টারি না পেলা হানতে। হানতে এসাদে গিরিগিথানি সমাজর ক্ষতি মহাসভায় করার দরে হিতা। আমি মহাসভারেলো আমি আবেগিক নাই। মহাসভারেলো আবেগিক নাই। মহাসভার আমি জবাবদিহি করি। কিয়া তানুর সাথে করতারা? আজি দ্বি-এক দিন আগে আমি অসম সরকারর নোটিফিকেশন আহান পেইলাং। উপেত আমার মেইতেই বেইবুনিরে অ্যাসোসিয়েট ল্যাঙ্গুয়েজ হিসাবে চারিগো ডিস্ট্রিক্ট ঘোষণা করেছে। হবে আর অসম সরকারে আমার কাদাবারা বেইবুনি একটা করেছে, আমি কংগ্রেচুলেশন জানিয়ে, ধন্যবাদ জানিয়ে। কিন্তু আমার দায় কিহান করলা? আমার দায় কিহান করলা গিরিগিথানি? আজি ইউনিটি কনভেনশনর নাঙে গিরিগিথানি, ইউনিটি কনভেনশনর নাঙে মহাসভায় যেন মনে সমাজরে ধোকা দিলা, সমাজর ক্ষতি করলা, এহান একদিন আহান পূরণ অইব বুলে মোরতা নেই না গিরিগিথানি। আজি medium of instruction কতহান জাতিয়ে পেইলা। আমার দাবিতে বহু আগেই করেরতা medium of instruction. Already আমি পেইলাং অইযিব। মহাসভায় বিরোধিতা না পাইতা। আজি এনইপির মাধ্যমে যেবাকা সরকারর যে নোটিফিকেশন আহানির লগে লগে মহাসভার মানু লুকুলিয়া কিতা বুললে, আমি এহানক আটিয়ারগো, আমি দাবি থসিগা, এতা থসিগা, ওতা থসিগা। কই দাবিতে? কই দাবি থবতা? সমাজরে দিনা তানু চেয়া ফোন করেরতা। না সমাজরে দিনা বাহাইতা। আই অন্য সংগঠনে কাম করবা হানো গিরিগিথানি থেপ করলা। কেউ আমার তো ঝামেলা নিয়ম নাই গিরিগিথানি। আগই আহান করলে, কাম আহান করলে, উহানরে গিয়া প্রতিবাদ করানি মানু আনতে নিয়ম। বিশেষ করে মহাসভায় আনতে করিয়াই তারা হান। তো যেহেতু মহাসভা যে জেনারেল সেক্রেটারি হয়, সেক্রেটারি জেনারেল হয়, যদি মাতলো, সোশ্যাল মিডিয়াতে 2020 ইংরেজিতে মাতলো বা, আমি এনইপির কা আটিয়ার, মিডিয়াম অফ ইনস্ট্রাকশনর কা আমি আটিয়ার, এতা আটিয়ার বুলিয়া মাতলো। সরকার আমারে দিতই। অথচ কোনো কাম আহান নাও করেসে গিরিগিথানি। তাদের সমাজে বাকি সংগঠন নিকোলা আনকে, যেহেতু মহাসভায় আটের মাঝে আটক, আর তাই নাও আটি। তাহলে বারো হালো পেটে নুংসে বিয়া, বারো তার নানা ধরনের ঝামেলা করতে, সমাজের ক্ষতি দিয়ে বলে নাও করলা। আজি আমি হুনিয়ারতা মহাসভায় কিত্তাও না করেসি, ঠকা মিছা মাতেসি। আমি ভাষাহান পাসি মানু, ভাষা আন্দোলন করিয়া পাসি মানু গিরিগিথানি। আর আমি পইলাই আমি এরে মিডিয়াম ইনস্ট্রাকশন পানার অধিকারী, কিন্তু আমি না পেইলাং। এ মহাসভায় মিনাম্পা মিছা প্রচার সমাজে করিয়া মানুরে বিভ্রান্ত করানির কারণে গিরিগিথানি। অটোনোমাস কাউন্সিল সমাজে পেইলেও মহাসভার তা প্রবলেম, ভাষা শিক্ষক পেইলেও প্রবলেম, 300 মাস্টার চাকরি পেইলেও প্রবলেম, ভাষাহান চালু অইতেও তানুর তা প্রবলেম। তানুর তা মাটি কিয়া প্রবলেম গিরিগিথানি। এইট শিডিউলে যেবাকা মণিপুরী ল্যাঙ্গুয়েজহান যেবাকা কাইলু বাকা গিরিগিথানি মহাসভায় এনওসি দেইতা। মণিপুরী ঠারহান এইট শিডিউলে কাইতে আমার কোনো আপত্তি নেই। কিহান দরকার আছে? আমার দাবিহান থইয়া দিতাই নাই। আমিও মণিপুরী হানতে। উতা কিত্তাও না করেসে গিরিগিথানি। হাব্বি নিজর স্বার্থ চেয়া চেয়া আটরাতা গিরিগিথানি, সমাজর নাঙে। তে গিরিগিথানি, মহাসভা যতদিন বিষ্ণুপ্রিয়া মণিপুরী সমাজর নাঙে কাম করুরি নাঙে যতদিন থাইতই, ততদিন বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান উন্নত নাইতই, বরং সেহান ধ্বংসর পথে পথে যিতইগা। আমি এহান সেংকরা কুন খালকরা আইথো। এহান মহাসভা অ্যাকচুয়ালি প্রমাণ করিয়া আহার, মহাসভার ইতিহাসে প্রমাণ করিয়া আহার গিরিগিথানি। হয়তো বাকা সমাজ এ পর্যায়ে জানা লাগতই, মহাসভায় কোনোদিন সমাজর কাম না করানি, সমাজর কামে আত না দানি। তাইলে মহাসভার কারণে সমাজ এহান আজি লুপ্ত যারগা হানতে। মহাসভায় না করানি। তা মালঠেপে মালঠেপে গিয়া মানু সম্বর্ধনা লকগা, গারে ফুলর মালা পিতকগা, আমার কোনো আপত্তি নেই, সমাজর কোনো আপত্তি নেই। কিন্তু মহাসভায় সমাজর কামে আত না দানি। হয়তো আমি এ সিদ্ধান্ত আনতে পারে জানার সময় এহান সমাজর তা আহিল। দলা গিরিগিথানি মাতাই তা আছে। উতা আমি যদি লেহাত যাউরিগা, আজকে ভিডিও নিয়াম পার্টি গুলো ইতে। আইবিএম বউয়ে আমি সম্পূর্ণ ভিডিও ও দেছি। মহাসভার এবাকা বর্তমান যে সেক্রেটারি জেনারেল স্বপন কুমার সিংহ গিরকে কিহান মাতেছে। আজি আমি যে মাতাই গেল গিরিগিথানি, এহান উতা সকইয়া মাতেছে গিরিগিথানি। হাবিয়া ফুকারিয়া না মাতলো, তা পারিলা আন সময়ে মাতে গেছে। তে, এ মহাসভার কারণে আমি কতিহান ভুক্তভোগী অইতাম। আমার নেক্সট জেনারেশন আমি কিতা জবাব দিতাম এতা গিরিগিথানি। হাবিও খাল করে আছে। আমার সমাজে বুদ্ধিমানর অভাব নেই, জ্ঞান গুণর অভাব নেই, কিন্তু আমি অগ্নেই থাইলাম, বিশেষ করে এই মহাসভার কারণে। আজি গুয়াহাটি হাইকোর্টর কেসও, সুপ্রিম কোর্টর কেসও, আর মহাসভায় কেস লড়েছি বুলিয়া মাততারা। মহাসভাইতে কুম্বেত লড়লাতা। কোনো কাগজ আনা তো না পেয়ার আমি মহাসভায় কেস লড়েছি বুলি। যদিও তুমি লড়েছো, ঠিক আছে, মহাসভায় চন্দ্রকান্ত সিংহ গিরকে তা লেরিক আহানর মাঝে ওহান ক্লেম করেছে, মহাসভায় লড়েছি বুলি। কার লগে লড়া হতা? মণিপুর সরকারর লগে লড়া হতা, মণিপুরর লগে, মানুর লগে লড়া হতা, মেইতেই বেইবুনির লগে লড়া হতা। ও তাই কিসাদে আজি মণিপুর ইউনিটি বুলিয়া, ও বেইবুনির লগে ইয়া বই লাগে তা। সমাজরে না করে, সমাজরে না বাগে। আর তুমি যেবাকা যেহান মনিতারাই, উহানে কি সমাজে গোসানি? সমাজে তো মহাসভার কি ডাঙর? সমাজে তুমি বাগাছিলাইতা ইউনিটি কনভেনশন করতে। সমাজর আঙকরেছিলাইতা, সমাজর সংগঠনলো বহেছিলাইতা। তুমি কিতা ও মাঝে সিদ্ধান্ত লইলে, সমাজর বাগাইলাইতা। হাব্বি নিজর মহলে মহলে করিয়া গিরিগিথানি। সামাজিক সংগঠন আহানতে গিরিগিথানি, সরকারে হইতে, সংগঠন ঔ নিয়াম গুরুত্ব দের। আমার 1 লক্ষ পপুলেশনে কিহান মাততারা ঔহান সংগঠনর মাধ্যমে গিরকে হারপার। সংগঠনে যেহান মেমোরেন্ডাম সাবমিট করতারা, ঔহানে সমাজর আহিয়ান বুলে সরকার ঔ বিবেচনা করে। তাহলে সমাজর ক্ষতি অর। গিরিগিথানি, মহাসভাহানরে সমর্থন দেনা বাদ দিক, যদিও পালুয়া থানা মুনিয়া। আজি আমার সমাজে কোনো নুয়া চেহারা সমাজসেবী অনুকূলিয়া আহানি হিনপেইতারা মহাসভা ষড়যন্ত্রর কারণে গিরিগিথানি। দেবেনরও চিপিয়া লমকরলা গিরিগিথানি, কার্তিকরও চিপিয়া লমকরলা, প্রায় হাবিরও চিপিয়া লমকরলা। এবার সমাজহান আগেত্ত চিপতারা আরো চিপা দূর অইতা মহাসভায় গিরিগিথানি। এ মহাসভার ইতিহাস গিরিগিথানি, খালকরে গিরিগিথানি, বিরাট সভা বাইগিয়া মহাসভা হংকরেসিতা। সমাজর সংগঠন আ বাইগিয়া হংকরেসি মহাসভা। কত দুর্দান্ত থাইব, এতার খালকরা, এতার চিন্তাধারা গিরিগিথানি। খানি খালকরি। ঔদিনে বিরাট সভা থাইলেও তে কিহান অসিল। কিন্তু ঔসারে বিরাট সভাহানরে বাইগিয়া মহাসভা বুলিয়া হংকরেসি মানু। তে নিজর ঘর নিজে বাইগিয়া হংকরেসি মানু, দখল করেসি মানু গিরিগিথানি। এতার মানসিক স্থিতি ঔহান মানে আর মাতিয়া লম নাইব গিরিগিথানি। খানি চেকচি লই। মি সমাজরে কতিহান বুঝা পারলু, মি মাতে নারুরি। সমাজে খানিও মোর যে মাতিল কথাহানাত্ত খানিহান খালকরিয়া, নিজেও খানি খালকরি, এ মহাসভার যেহান কার্যকলাপ তারা আমি বন্ধ করি, মহাসভার আমি টোটালি সমাজর কাম করা আমি বন্ধ করি। মহাসভায় সমাজর কোনো কামই না করানি। তা যেসাদে আছে, তার কত মানু হলো গই গিয়া থাক গিরিগিথানি। আবেগিক নাই। গিরিগিথানি, আবেগিক নাই। মহাসভায় উদ্ধার সমাজর আবেগ আসুতারাতা, ভাব আসুতারাতা। ওই মা, আমার পূর্বপুরুষর তীর্থহান, পূর্বপুরুষর 32 ইংরেজিরহান, মহাসভা বৃন্দাবনহান, এতা বুলিয়া সমাজর মানুর অন্তর মন চোর করতারা গিরিগিথানি। আসলে তার উদ্দেশ্যহান সমাজে বেশি এখানে। আজি আমার সবে লেরিক পাকরে নুয়ারতারা, প্রাথমিক লেভেলে গিয়া গিরিগিথানি। অঙ্গনওয়াড়িত গিয়া পাকরে নুয়ারতারা। বালবাটিকা, এসসিইআরটিত গিয়া প্রবলেমহান মহাসভায় করেসিতা গিরিগিথানি। সাহিত্য সভার নাঙে এরে এমারিকা যেন এসসিইআরটি যেন বিষয়ে লেরিক স্কুলে পাকরানিহান। সাহিত্য সভার নাঙে নোটিফিকেশন আছেহান গিরিগিথানি। সাহিত্য সভায় দায়িত্ব লনা। দায়িত্ব লইয়া লেরিক এতা ছাপানির ব্যবস্থা, আগে লেরিক লেখানি, হাবি জমা দেনা, ম্যাটেরিয়াল জমা দেনাকা বুলিয়া সরকারেত্ত চিঠিহান আছে। তুমি সাহিত্য পরিষদ কিয়া হমিলাইগা? সাহিত্য পরিষদ মহাসভার সংগঠন গিরিগিথানি। কিয়া মহাসভা হমিলাইগা? হমিয়া মাঝে গিয়া ঝামেলা সৃষ্টি করলে, আজি ঔহান লটকি আছে। ঔহান লটকি আছে গিরিগিথানি। কিয়া এহান করতারা গিরিগিথানি? এহানর সুরাগা আহান দিন গিরিগিথানি। এ সাহিত্য পরিষদ মহাসভাতা জনমেহান বানান এতা না করতারাতা, গ্রামার না করতারাতা। এতাই হবা নেই না মনিতারাতা গিরিগিথানি। যদি আমার ভাষা যদি ক্লাস 5, 6, 7, 8, 9, 10 পেয়া যদি যারগা, ও তাহলে দিন আহানতে তানুর এরে গ্রামাটিক্যাল যেহান ইস্যু এহান সমাজে ধরতাই, হারপেইতাই, শিক্ষিত সবে হারপেইতাই। ঔদিন ঔহান তানু ধরা কিতাই বুলে আমার জাত এহানর ঔ হায়ার লেভেলে না মনিতারা গিরিগিথানি ভাষা চালু বুলে। যদিও প্রাথমিক স্তর অইলেও এহান বন্ধ করানি ষড়যন্ত্র করতারাতা। ভাষা না হেই চলো। ভাষা যদি চলে, চলে তানুর এ দুর্নীতিহান ধরা খেইতই বুলে গিরিগিথানি। তানু এহান আটকাটকি করতারা। মিতে হানি মাতু গিরিগিথানি। কুঙগইতে না মনিতারা নিজর ভাষাহানরে বিকশিত করানি, নিজর ভাষাহানরে স্কুলে চালানি, কুঙগই না মনিতারা। কুন গিরিগিথানি ওই না মনিতাই গিরিগিথানি। কিন্তু মহাসভায় না মনিতারা। যদি মহাসভায় মনিলাইসতে আজি এহান পেয়া নাইলইস। আজি বালবাটিকা আমার শৌর লেরিক উতা আজি ফং অইলইস, আমার স্কুলে শৌয়ে লেরিক পাকরে পারলাইস। মহাসভায় নাহি মনিতারা গিরিগিথানি। মহাসভায় দেখি আর মনিতারা গিরিগিথানি। তানু লেরিক নিকালা নিকালা, গাঙর যেতা টেবিল আছে, হাবির ঘরে যেতা টেবিল আছে, টেবিল এতা ফুল করিয়া থনা। যে ওই যে আর মনিতারা লেখে লেখে, daily daily, table আর মাঝে স্কুলর লেরিক থাইব জাগার মাঝে, তানুর লেরিক থানা, যারা রাখা হবা লেরিক আনা ইয়া, টেবিল আর না ফুনে গিরিগিথানি। হবাতা পাকরতে সমান হইতাই, তানু এ দরতাই। আরে নিক্কা লেরিক নিকালতারা। তানু লেরিক কুঙগই পাকরতারা। সাহিত্য পরিষদর মহাসভা লেরিক কুঙগই পাকরতারা গিরিগিথানি। নাও পাকরতা, তবু তানু নিকালতারা। কিয়া নিকালতারা? টেবিল ব্লক করানিকা নিকালতারা গিরিগিথানি। এতা সমাজর মানুয়ে হবাতা না হিককা, হবা লেরিক আহান যদি টেবিল আহান চারগা, শৌ পাকরিয়া বুঝ পড়তই। ও বুঝ পড়তই শৌ গিয়া দিন আহান মহাসভার এরে এজেন্ডা করে গিয়া অ্যাটাক করতে গিয়া বুলিয়া। তানুরে নিজরে সেফ জোন আহাত থনা কা বুলিয়া কাম করতারা। মিতে সারাই মাত্ত গিরি গিথানি। তানুর স্বভাব চরিত্র, তানুর কাম কার্য মি এহান মাত্ত গিরি গিথানি। হাতে মি হাবিরে রিকোয়েস্ট করুরি, সমাজরে রিকোয়েস্ট করুরি, মহাসভার গজে খানি খালকরিক, মহাসভারে জবাবদিহি করিক। এহান মাতে মি মোর আজিকার মাতিরি য়ারিহান লমকরলু। লালচুম থাইলে ঙাক্করে দিবাং গিরি গিথানি। ধন্যবাদ। নমস্কার।